와 새벽공기 우리 공주 친구랑 공주 친구랑 고무산 올레길에 운동 왔어요 이쁘지 우리 공주 뒷모습도 이쁘다 웬 새벽에 운동을 내생에 아주 드문일이 오늘 무슨일이야 이 소나무가 너무 이쁘지 그자 항상 느끼지만 그러니까 참 고요 하다 으 아 그기는 아 지금 막아줬는데 지금은 그럴 수는 있는가 보다 와 새벽 아침 좋다 이 새벽에 너무 아름답다 이렇게 봐봐 화면을 안 봐 이쁘지 장윤이 이쁘지 이쁘지 이쁘다 행복한 아침 오늘 하루도 행복하게 보내세요 우리 공주도 한마디 해봐 네 좋은 하루 보내세요 어이구 공주처럼 말도 이쁘게 하네 우리 금우산 올레길 한바퀴 돌고 운동하고 갈거에요 이 물을 어떻게 하나 보내주세요 나도 어느정도 배우고 타는데 뭘 줄까 하고 있어요 셉스포 내라 한 1년 하면 어느정도는 귀촌하지 않을까 옛날에 딱 했어야 됐는데 지금도 괜찮아 지금도 안들어졌어 그때 했으면 당첨 잘하고 있으니깐 지금도 대략이 되어있겠지 그때 했었다면 새벽 공기도 좋다 춥다는건 안 느껴지는데 새벽길 이쁘다 이쁘지 불빛이 이렇게 밤에 엄청 이쁘지 금산올레길을 내가 얼마만에 돌아오나 눈 아프지 눈이 엄청 작았겠다 여기 눈 왔을 때 차가 올라올 수 있었을까 여기 눈이 절로 갔네 여기 모래 뿌려놨네 지금 눈이다 눈이 절로 갔네 여기 온 자리 자라고 되니까 녹을 수가 없을거야 앙상한 가지 행복한 아침 화이팅입니다 사랑합니다 유치님들 건강하세요 감사합니다 참 간단해서 제대로 그릇 그리고 저희 Empress